గట్టయ్య అందేశ గట్టయ్య రిశ్రావలందనా శ్రావలందన నేను కథయ్యప్ప జగమెల్లవెచ్చ అయ్య వెన్నె పాలు బిందెలాది మోత వేసిన సల్లా కవ్వాల పోలు మైలు 70 ఆమడ మైలు ధరించి కొప్పులో కొమరెల్లి మల్లయ్యను కోటి సవరిత్తురా శివ శరుడు మాయంబారాని శంభావోరాని గంగభవాని కన్న చూడు కన్న తల్లి గంగరావమ్మ దేవి మాయమ్మ గుంటు గుమ్మాడి మీద పువ్వలాడంగా రేసులాడంగా గుర్తుగల్ల పెద్దమ్మ గుండమూల దుంకే ఎర్రగొల్లాలు కాటిక గర్రం చూచిరా కన్యపూల రవికే కాపూలు నిన్నో గొలవ కరణించవమ్మా నడువు రంగల్లు కలిసి యుద్ధంబు చేసే కర్యవుల రాజే ఈ పొల్ల రాజు భారతదేశాన పుట్టినమమ్మ గంగా పెరిగినమమ్మ భర్తమాత బిడ్డలమయ్యి వెలసినమమ్మ భవానీ ఈ గంగ కాడికి మనం ఎందుకు రావాలి గంగ పూజలు మనం ఎందుకు చెయ్యాలనంటే మనము త్రాగేది గంగ తలకు పోసుకునేది గంగ కుండలు పోసేది గంగ కూరాట పోసేది గంగ అంటుముట్టు వాపేటి సకల క్షాండాలి ఎడవాపేటి సక్షవీర గంగ భవానీ జనము గడియాగలేదు నీరు లేని జనము నిమిషం ఉండబోదు ఎంతటి పావరుడైన ఎంతటి ధనవంతుడైన గాని గంగను ప్రార్థన చేయాల్సిన అవసరం ఉన్నది ఆ గంగా కరుణిస్తేనే అనువుగా వర్షాలు కురుస్తూ ఉన్నాయి అనువుగా పంటలు వండుతున్నాయి ప్రజల కష్టం తీరుతున్నది కరుణించకపోయినా అనువుగా వర్షాలు కురవోవు అనువుగా పంటలు వండబోవు ప్రజల కష్టాలు ఏ గవర్నమెంట్ ఏ ప్రభుత్వం ఏ నరమానవుడు గాని తీర్చలేడు గంగ నీకు శరణి ఏతూ గడియాగవమ్మో ఆ పూర్వకాలము నాడు పుట్టల పుట్టింది భూలోకమాత గంగలు దొరికింది గంభీనరాలు చిన్న బిడ్డ శివనల్లి మాత పార్వతాడి బిడ్డ పంచదేవ తెల్లమ్మ పుట్టంగా పుట్టడ మంతురాలు పెరగంగ 190 మంతురాలు బుద్ధులు నేరవంగ భూతాల గల్లది అమ్మవారి ఎల్లమ్మకు లగ్గమొక్కటయింది నాగవెల్లి కాలేదు మంతురాని కంట పోయిన మునిరాజు ప్రాణం వదిలి పెట్టిండు అమ్మవారు సత్యాలు బోనం తీసుకొని పోతే కార్తీకుని మాయ దూతలు వచ్చి బోనం ఎంగిలి వేసి దగ్గర తీసుకొని వెళ్ళిపోయింది ఎల్లమ్మ సంతానం ఓరినందుకు మునిరాజు 4 కొడుకుల ఒక ఆడవిల్ల సంతానం ఇచ్చిండు భర్తని కాకులు విలిపించి కట్టెలేడిపిచ్చి పిట్టల విలిపించి పిడికలేడిపిచ్చి అమ్మవారు రేణుక ఎల్లమ్మ భర్తని కాశ్యం వేసింది
ఎముకలు బొక్కలు బోన బాణువులలో పెట్టింది పరడు కొంగు ఏరింది ఆ బోన బాణువు కట్టి కాంచాల మర్రి చెట్టు కట్టింది లోకానికి చూడబోతే పిట్ట గూడోలగా రావాలే నాకు చూడబోతే నా భర్త ఎముకలు బొక్కలోలే బోన బాణువులోలగా రావాలే 24 ఏళ్ల దాకా మర్రి చెట్టుకే ఉండాలి ఎల్లమ్మదేవి గంగలాది ఒట్టుకొచ్చింది ముత్తైదు వేషము తీసేసి ముండరాలు వేషం వేసుకొని ఎల్లమ్మ తల్లి ఏర వచ్చింది 4 కొడుకులు ఒక ఆడవిల్లని గల్లది ఎల్లమ్మ ప్రేమతోని కొడుకుల పెంచి పెద్ద వేసింది పెద్దవాడు పరశురాముడు జాలి చంపనేశుడు చిటికలయ్య చిన్నది సిరియాల గౌరమ్మ గరమాన పుట్టిన రాముడే పరశురాముడు నల్లలి గల్లవాడు నామాల గల్లవాడు పక్కల పగిడి మచ్చ గల్లవాడు ఉత్తరము రాజుల్ల ఉరిదీయ పుట్టిండు దక్షిణము రాజుల్ల దండియ పుట్టిండు చండాపచండు ప్రపంచ ధీరుడు రామయ్యో గల్లవాడు పూర్వాని యోగి పుట్టంగ పురుజోగి పెరగంగ బ్రహ్మచారి 33 గొట్టము నిశ్వరుడకు ముక్కుల ఏది కొయ్య పక్కల బల్లమై ఒట్టిండు రాముడు రామయ్యో రాముడు బొంగురము జాడలు వెళ్ళిపోయి బొంగురము తెచ్చుకుండు మల చెట్టి రాజుల మేన బావల పట్నం వెళ్ళిపోయిండు బొంగురాల ఆటలాడిండు పందెమాడిండు రాముడు సలవడేగల పందెమాడిండు అటువంటి పిడిగుద్దల పందెముల బావలతోటి మాటలు వచ్చినాయి అటువంటి 7 మంది అటువంటి బలిజ వాళ్ళు ఏమంటారు రాముణ్ణి రామా పరశురామ తిరుపతితో వల్ల తీగ పేసలకు పర్వటితో వల్ల పచ్చా వేసలకు రాము బెల్లానికి గౌల్లవాని తీయటి కళ్ళుకు సాకలింటి కోక రైకకు గొల్లవాని పుల్లటి పెరుగుకు మీ అమ్మగన్నది రామిమ్ములా రామయ్య బావలారా మా తల్లి తప్పు చేసిందో చెయ్యలేదో నాకు తెలియదు గాని మా తల్లిని అనరాని మాటలు అనుకుర్రి బావలారా అని బావల నోరు మూసిండు రాముడు వెళ్ళిపోయిన తల్లి ఎల్లమ్మ తోటి నా తండ్రి పేరు తెలుసుకొని నీ తలపండు ఉద్ధరించి కాశీపుండ నదిలోన స్నానం వేసి గండ్ర ఐదము గడిగిన తర్వాత స్నానం వేసుకొని నా తల్లి చేత కబలమంతా అన్నము తింటున్నా నీళ్లు తాగుతున్నానన్నాడు రాముడు చెట్టు రాజుల మేన బావల పట్టణకెళ్ళి వస్తుండగా గొల్లొల్ల బామల గోపిక చెల్లెల పాల బాణురుల కొట్టే గొల్లొల్ల బామల గిట్ట గదే మాట అన్నారట ఆ ఊరు లోపల సందు తిరిగ సాకలమ్మ అటువంటి బట్టలు మూట ఎత్తుకొని పోతుంటే పిడిగుద్దు గుద్ద వరకు సాకలి ముసలమ్మ గిట్ల గదే మాట అన్నది జనని రేణుకా ఎల్లమ్మ ఒకటాయ రెండాయ ముచ్చటక మూడాయనమ్మ నేను పుట్టి పెరిగి 12 ఏళ్ల వయసు వచ్చింది గితనే నీ తండ్రి అని చెప్పి ఒకనాడు చూపియపోతివి పేరు చెప్పపోతివి రామునికి కొండంత మనసు గాయపడుతుందంట అమ్ముల బాణాలు కుచ్చుకున్న సందమైందంట రామునికి ఆడికెళ్ళి బాలిగావి రాముడు అట్టి అది అటువంటి 3 సీస బద్యాలు వాడి తల్లిని మారి మారి దెబ్బలు కొట్టే రాముడే పరశురాముడు రేణుక ఎల్లమ్మ రాజాల రాజుల్ల మా రాజుగానడారు దేవాని దేవతుల్ల మా దేవుడుగానరాడు తండ్రి చచ్చినాక ఎవరికి పుట్టినము తండ్రి లేని పిల్లలు నువ్వెట్లగా అన్నవు
తేనెగంత ప్రాణ మీద ఛాతి మీద పెట్టి రాముడు తండ్రి పేరు అడుగుతుండగా అమ్మవారి ఎల్లమ్మ గుండెలకు బుల్లు మానేమో దేవుడో గుండెలకు బుల్లు మానే ఎల్లమ్మకు ఎదజల్లు మంట ఉంది ఓ దేవుడో ఒకడుక రాముడా రఘునందన నీవు పాడవార్తలంటారా రామయ్య ఆటంట ముడిసినారా కన్న కొడుకో నేను ఆటంట ముడిసిన రామయ్య అంది పాట కాదురా నానాయన ఇక మన పాట వాడితివిరా రామయ్యో మన పాట వాడితివి పరశురామ రమణ రామ రామ రామే రామకోదండ రామ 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 వలవల నా తల్లి ఎల్లమ్మ వల పోసుకుంది కలకల రేణుక కన్నీరు తీస్తున్నదమ్ము అమ్మవారి ఎల్లమ్మ దేవి పంచదేవత పరమ కళ్యాణి ఒకసారి లమ్ముడొల్ల పిల్లలన్నది ఓసారి సత్యాన ఉట్టిర్రన్నది ఒకసారి సూర్యుని ఓరాన చంద్రుడు ఓరాన ఉట్టిర్రన్నది అమ్మవారి ఎల్లమ్మ దేవి నాయమ్మ పంచదేవత పరమ కళ్యాణి అమ్మవారు రేణుక ఎల్లమ్మ అగ్నిగుండము కోరినందుకు అగ్నిగుండము ఒలరిచ్చిండు రాముడు తర్వాత ఎల్లమ్మ అటువంటి నా తల్లి చనిపాయన అనుకోని ఉష్కాకుల ఏరవచ్చిండు శలియా వృక్షాలు వరసిండు మోతి కాకులు వరసి అటువంటి తల్లిని వండబెట్టి గుండె మీద కూర్చుని 4 ఈతలు కూర్చుంటే రేణుకెల్లమ్మ చిన్నగా మెల్లగా లేచింది ఒక నల్లయ్య మేకపిల్లని తెచ్చి వండబెట్టిందంట ఎల్లమ్మ వెళ్ళిపోయిందంట పుట్టి కూర తిన్న పుట్టినిల్లు అంటారు తైదమ్మలు అయిన తల్లిగారి ఇల్లు అంటారమ్మా చెడిపోయిన బంగారం అవసరవారి ఇంటికి పోతుంది అత్తమెచ్చర కోడలు అమ్మగారి ఇంటికి పోతుందమ్మో రాముడే పరశురాముడు 4 ఈతలు గీస్తుండగా ఎల్లమ్మ కైలాసం వెళ్ళిపోయి ఇక్కడ వాళ్ళు శివాళ్ళ గద్ద కింద శివుడు కూర్చున్న కచేరి అంక దాసుకున్నది రాముడు చూసే వరకల్లా అక్కడిక్కడ చూసే తల్లి లేదా తల్లి వండుకున్న జాగ్రత్త నల్ల మేకలి కల్లా చూసిండు రాముడు కోపముతోని ఆగలేక నల్ల మేక తలపండు కొట్టిండు రాముడే రఘునందనుడు పరశురాముడు అటువంటి బాలగవి రామయ్య చేతు లోపల అంజనమేసు చూసే వరకల్లా ఎండుకొండ కైలాసం లోపల శంకరుడు ఊసున్న శివాళ్ళ గద్దె ఎంక దాసుకుందని చూపించింది ఆడికెళ్ళి రాముడు కైలాసంకెళ్ళి తల్లి తలకురుడు బట్టి గుంజుకొచ్చ మట్టేయడం ఆవురమైనా చేసుకున్న భార్య రీతి కన్న కొడుకో ఉంచుకున్న ముండ రీతి రామయ్య కాలెత్తినంత ఊరా నాయన చెయ్యెత్తు కొడత ఊరా పరశురాము చెయ్యితోని కొడతారా నాయన ఈ చెయ్యంత గుంజ కొడక రామయ్యో ఒక మంది పెట్టినది ఎల్లమ్మ కొడుకుల కంటే ఓ బాధనమ్ము కాకపోతే ఓ బాధనమ్మ కొడుకుల మీద మన్నువయ్యా మన్నువయ్యో కొడుకుల మీద దుమ్మువయ్యా నాయమ్మ కొడుక పరశురామ రామయ్య నీ కాళ్ళు మొక్కుతారా నా రాములు
కొడుకులల్లా నిన్ను ఒక్కల్ని పోగ ఎత్తు నేను దాదీనా ఎడమ రొమ్ము పాలు నీకు నేనియ్యలే దెబ్బ కూడా కొట్టలేదు కొడుకో ఎంగిలి నోటరా రామయ్యో ఎంగిలి నోటరా కన్న కొడుక ఒకనాడు తిట్టలేదు ఒకనాడు తిట్టలేదు పరశురామ లాగలు కొట్టాడి రామయ్యో అవల గాలి ఇరిగినట్టు సన్నమాయే అమ్మవారు రేణుక ఎల్లమ్మో రేణుక ఎల్లమ్మ అయ్యయ్య ప్రాణనాథముని రాజు ఎక్కడెళ్ళిపోతివయ్యా నా దేవుడా అమ్మాని రాజమేలా నువ్వు ఓతివా అమ్మాని భూములేలా నువ్వు ఓతివా యమునొల్ల చేతులా వెట్టిపోతివా యమునొల్ల చేతులా వెట్టిపోతీవి ఒక్కటాయ నాదా ప్రాణనాథో నాగవల్లి కాకపాయే ఆధారు పండుగ ఎయ్యలేదయ్యో అందరి కొమ్మ కూడా మల్లయ్యలేదు పసుపురాల లేదు ప్రాణనాథా వాళ్ళ పౌరాలు కూడా వదలలేదయ్యా అమ్మవారు రేణుక ఎల్లమ్మో మీద కూలినాలి ఓ కొడుక రాముడా రఘునందన కాళ్ళు మొక్కుతారా రామయ్యో ఓకురా కన్న కొడుక ఒలవల ఎల్లమ్మ ఒల పోసుతుంది కలకల ఎల్లమ్మ కన్నీరు తీస్తున్నదే అమ్మా రేణుకాదేవి ఎల్లమ్మ ఒక్క తల్లి పిల్లలకు ఒక్క రాత రాదు ఒక్క అత్త కోడళ్ళకు ఒక్క రాత రాదు రా రామా మిమ్ముల గన్నగాని మీ దాతగాని లేదు నాయనా అయ్యా. అమ్మవారి ఎల్లమ్మ నిన్ను గుండెలన్న వండింది పంచదేవత అన్నములకెళ్ళి 2 ముద్దల అన్నం బిసికిల్ది ఎల్లమ్మ పసుపు కుంకుమ అలంకరణ వేసింది మాయ పుప్పాల బంతులంట పేరు పెట్టింది మాయ పుప్పాల బంతులారా నాకు గోగు పాదమంత జాగ దొరికినంత వరకు నా కొడుకు చేతుకు జిక్కొద్దంట దీవెన పెట్టి ఉత్తరాన ఓ బంతి వేసింది పరమడ ఓ బంతి వేసింది రేణుకాదేవి రాముని దగ్గర తల్లి వచ్చేనా అయ్యో కొడక బాలరామయ్యో అయ్యో కొడక బాలరామయ్య నా కొడక రామయ్య కొడక రామయ్య కొడక పరశురామ అదిగో గగన మార్గాన పోతున్నాయి అటువంటి మాయ పుప్పాల బంతులు ఓ బంతి పేరు మీద మీ తల్లి పేరు ఉంది ఓ బంతి పేరు మీద మీ తండ్రి పేరు ఉంది కొడుక బంతుల పట్టుకున్న బంటు వైతరా నాయనా ఓ కొడుక రామయ్యో బంతుల పట్టుకున్నంత బంటు వైతే రామ పరశురామ బంతుల తీసుకొని నా ముందల ఏరవస్తారు కొడుక నేను నోటితోని చెబుతున్న మీ తల్లిదండ్రి పేరు నువ్వు చూలార వినురా నాయనా
నెరవాలంటారు లేకపోతే గుంకనక్కల బాలవునాట అంకించి పొంకించి అల్ల నేర్పులు నేర్పి మొగ చేత బెల్లం పెట్టి ఎడమ చేత నాకించి అమ్మవారి ఎల్లమ్మ రాముణ్ణి మాయ పుప్పాళ్ళ బంతుల జాడల్లా తల్లి కూడా పంపుతుంది అమ్మవారి ఎల్లమ్మ రాముని సాగనంపుతుంది రఘునందుడు భార్గవి పరశురాముడు బలపరశురామయ్యనైనా పరశురాముడు కమలవంత భోజనం చేసిండు రామ పరశురాముడైనా వెళ్ళిపోవంగా ఇల్లాలి దీవనార్థి కావాలి కడప దాటిపోవంగా కన్నా తల్లి దీవనార్థి కావాలి అడవి దాటిపోవంగా ఆడవిల్ల దీవనార్థి కావాలని చెప్పి రాముడైనా తల్లి కాళ్ళు మొక్కిండు చెల్లెల సిరియాల గౌరమ్మ కాళ్ళు మొక్కిండు రామయ్య గుడ్డని భూతాన పెట్టుకొని రామ పరశురాముడు పంతుల జాడల్లా పోతా ఉండు రామయ్య రామ పరశురాముడు కళ్ళ కొట్టలు భూతాన పెట్టుకొని కుప్పాల పంతుల జాడలో పోతున్నాడు రామయ్య ఇక ఉన్నారు ముగ్గురు కొడుకులు నా బిడ్డ గౌరమ్మ వీళ్ళని గిట్ట ఏమన్నా వెయ్యాలనుకోని ఎల్లమ్మ తల్లి పంచదేవత రేణుక ఎల్లమ్మ దేవత చిరికలయ్యలు పట్టింది శివన పారి వేసింది డొక్కలయ్యలు పట్టి డొక్కల పడు గుంజింది ఎల్లమ్మ తల్లి జంపలేసిని బట్టి జంపన పడు గుంజిందంట రేణుక బిడ్డ రామమ్మ కన్న బిడ్డ గౌరమ్మ రామమ్మ కన్న బిడ్డ గౌరీదేవి ఇక నేనెళ్ళిపోతా ఉన్నా గౌరమ్మ పైలవమ్మ నాయి బిడ్డ ఇక నిమ్మలంగా ఉండవే గౌరమ్మ నీవు నేనెళ్ళిపోతా ఉన్నా గౌరీదేవి పిల్లలే ఎల్లమ్మ
ఒక్క బిడ్డ అడ్డు రాలేదు, ఒక్క కొడుకు అడ్డు రాలేదు. నీ అన్న రాముడు తండ్రి పేరు చెప్పమంటే నన్ను తగని పోరు పెట్టిండు. తల్లిని కొట్టినోడు ముందడి జన్మాన పెండల పురుగు అయి గుడుతాడు బిడ్డ. అమ్మవారి ఎల్లమ్మకి ఎక్కలేదు, కోపం వచ్చింది. బిడ్డ ఎవని బిడ్డ బాన్సనోని బిడ్డ అని చెప్పి కాళ్ళు రెక్కలు కట్టేసింది ఎల్లమ్మ. చీకటి మాలు శువాళ్ళ గద్ద కింద గంప కింద కోడి పిల్లలు దాపినట్టు దాపెట్టినాడు. ఇక నేను వెళ్ళిపోతనుకోని రేణుక ఎల్లమ్మ ఎట్ల పోతున్నది. మల్లెలు పూసి మల్లెలు కాసే ఎన్నియాలో చంద్రబాబయ్య మల్లె పూత ఎవరి పాలు ఎన్నియాలా. మల్లె పూసి మల్లె కాసే రాగు మల్లెలో మల్లె పూత బర్దల్ల పాలు చంద్రమామయ్య. కన్నవారికి కొన్నవారికి ఎన్నియాలో చంద్రమామయ్య ఏమి కెట్టి తెచ్చిన నాన్ని ఎన్నియాలా. కన్నవారికి కొన్నవారికి ఎన్నియాలో ఎవరికి కెట్టి తెచ్చిన నాన్ని చంద్రమామయ్య. ఎవరికి కెట్టి తెచ్చిన నాన్ని చంద్రమామయ్య. ఎవరికి కెట్టి తెచ్చిన నాన్ని చంద్రమామయ్య. ఇంటికి నెట్టినింటికి ఎన్నియాలో చంద్రమామయ్య ఏమి పేరు తెచ్చిన దాన్ని ఎన్నియాలా. పాడుగాను నా పుడక పాడుగాను భగవంతుడా శివుడ నీ గుళ్ళ మన్ను అయిన నాయన శివశంకర. నీ ఎడమ పక్క గుళ్ళు ఏడుగాను దొక్క, నీ కుడి పక్క గుళ్ళు గుర్రాలు దొక్క. బ్రహ్మరుద్రుల నేను బరువై పుట్టిన భగవంతుడా నా రాత మీద రాళ్ళు కొట్టా పుడక మీద మన్ను అయ్య ఏమి పుడకలా అంటుంది ఎల్లమ్మ. మట్టేడు మాగురానికి 12 ఆమల దూరం వచ్చింది ఎల్లమ్మ తల్లి. ఇక నేను వెళ్ళిపోతున్నా గానీ నా కొడుకులు వాకలైతే అన్నమేడ తింటారు, నా బిడ్డ నీళ్ళైతే నీళ్ళేడ తాగుతుందో, ఉప్పైతే నీళ్ళేడ తాగుతుందా అని చెప్పి అటువంటి అమ్మవారి ఎల్లమ్మ పిడికడి యాపాకు పిడికడి బండారి పట్టినాదా. బండారు పట్టింది భూమి మీద ఒట్టవరకల్లా పళ్ళు పొలాల తోట పుట్టింది. ఆకలైతే నా కొడుకులు పండ్లు తింటారు. 12 బుట్ట పరు పండ్లు చూసింది ఎల్లమ్మ తల్లి. మోచేతోటి గుద్దవరకల్లతోనే కొట్టింది. 12 ఏళ్ల కాలం పోయిన గాని నీళ్లు ఇంకొద్దని చెప్పి దీవనార్తి పెట్టింది ఎల్లమ్మ. తన పరడ కొంగు ఈరింది, అటువంటి జండగా కట్టింది ఎల్లమ్మ. పన్నున్నాయి ఎల్లమ్మ వనమున్నది ఎల్లమ్మ. అటువంటి ఎడకనేమి పరువు పండ్ల మీద తోన గుట్టించింది. ఇవి కొడుకులు తాగాలి బిడ్డలు తినాలన్నది. ఆడికెళ్ళి ఎల్లమ్మ తల్లి సంగలాది ఒట్టు పైన తల్లి కూడా ఏడవచ్చినది. గున్న గున్న ఎల్లమ్మ దేవి
అమ్మ ప్రాతాల గంగ అమ్మ ప్రాతాల గంగ అంట అర్చుకూత పెట్టినది ఎల్లమ్మో ఎప్పుడైతే అరుచుకూత పెట్టి పెడాయి బొబ్బ లేపిందో రేణుక ఎల్లమ్మ ఆలేరు పాలేరు మీద ఉన్నదే గంగా అమ్మవారు గంగమ్మ గంగా తీసిపోయిన బిడ్డే నీలారి గంగమ్మ బెస్తపోయిన బిడ్డే బాగిర్తి గంగదేవైనా పట్టు వయసులో ఉన్న గంగదేవి వచ్చిర్రు నేను ఈ విధంగా వెళ్ళిపోతే బాగుండదని చెప్పి గంగదేవి నరమానువులు వచ్చిర్రు నన్ను ఆర్చుకూతబెట్టి పిడబొబ్బ లేపుతురు నన్ను చూస్తే ఓర్చురా ఓరపోనాను గంగమ్మ దేవి 90 ఏళ్ళ ముసలమ్మ అవతారం ఎత్తుకుంది గంగదేవి జనపనాలలో లేని తీర పోసుకుంది గంగమ్మ తమలపాకు రుసులు తప్పినట్టుగా దంతములు ఊడగొట్టుకొని చేతులు లెంక చేసింది మోకాళ్ళు ముందలు చేసింది గంగదేవి కాళ్ళ మీదకి మొండు గుడ్డ కట్టింది చప్పల్లో పోయిన రైకతోడి గంగదేవి గంగమ్మని గంగలాది ఒడ్డుకెళ్ళిపోతా అని చెప్పి గంగదేవి లేని గంగో బాయేని గంగమ్మ అమ్మా నన్ను గుర్తుపట్టలే నేను గుర్తుపట్టలే బిడ్డ ఎవరమ్మ నువ్వు అమ్మా గంగదేవి 7 తారాల ఎదురాడి విల్లని ముగ్గురు మూర్తులకు ముద్దులాడి విల్లని మట్టియడ మాధురమేర మహిళాస ఎల్లమ్మ నీ బిడ్డలు నేనున్నానమ్మా పెట్టేడి కారు లోపల బిడ్డ పర్తి కారు జెండాలు బండలు పడుతున్నాయి రోని కారు జెండాలు రోకళ్ళు పడుతున్నాయి కుట్టని కారు జెండాలు కుండలు వలుగుతున్నాయి మాసమాసం ఎండలు మల్పి కొడుతున్నాయి ఎండల వేడికి బండలు కాలుతున్నాయి బిడ్డ ఏమైంది బిడ్డ ఒక్కదానికి వచ్చినావు అమ్మా గంగా భవాని యమునోడు రాముడాయే తగినోడు రాముడాయే నా కొడుకు లేదు కన్న తల్లి అంట నా రామునికి కరుణ లేదమ్మా చేసుకున్న భార్య రీతి ఉంచుకున్న ముండ రీతి నన్ను దెబ్బలు పడుతున్నాడు తండ్రి పేరు చెప్పవాని రాముని బాధలకేగలేక నీ దగ్గరకు వచ్చినా అమ్మా తలుపా తాళమా ఓ దేవుడు
పట్టుకుంటే ఇంకేదో మంత్రం వేయాలి ఇక బిడ్డ సర్రం పడ్డది బిడ్డ గొంతుల గట్టిగా. అంతేనా? ఎందుకే అంత భయపడ్డవు? ఓ బిడ్డ నీ కొడుకు నాడు బొంగురాని పోయేటప్పుడు వచ్చి అమ్మమ్మ నీకు దీవనార్తి పెడతా అని చెప్పి నా తమ్ముని వచ్చి నాకే భారం పెట్టిండు అమ్మ. నీ కొడుకులు చూస్తే నీ కొడుకు పేరింటనే కారిపోతుంది బిడ్డ ముసుగు. అంతేనా? చాలా పొద్దు ఒకటే కారుతుంది. చూడే జర అంతేనా? జాగుంటీరా మొత్తం నీలోనే కారుతుంది బిడ్డ. అందరికి బాలోలే కాడుతుంది. ఏమో బిడ్డ నాకు తెలియదు, నాదైతే నాకు తెలుసు. అంతేనా బిడ్డ? మరి ఎట్లా చేద్దామంటే అమ్మా బిడ్డ రేణుకా ఎల్లమ్మ నీ కొడుకు పేరు చెబితే నా దగ్గర జాడలు లేవు బిడ్డ రేణుకా ఎల్లమ్మ. దాటిపోయినాక 18 జాతినీతుల వర్ణాల జాడలున్నాయి. ఆ జాడల్లో వెళ్ళిపోయి జాతినీతుల వర్ణాలలో వెళ్ళిపోయి బిడ్డ జాతినీతుల వాడల్లో వెళ్ళిపోయి ఎక్కడన్నా జాగా చూసుకో బిడ్డ రేణుకా ఎల్లమ్మ. అమ్మవారు రేణుక పంచదేవ తెల్లమ్మ వెళ్ళిపోతూ ఉండగా ఎల్లమ్మ వెళ్ళిపోతా ఉంటే అమ్మవారు గంగదేవి కల్లవారు జీవమంట ఉన్నదైనా అమ్మవారి ఎల్లమ్మ ఏడో ప్రాధం లేపితే ఏదో మండారు ఊలుతుంది, కుడి ప్రాధం లేపితే పందుము కుంకుమ రాలుతున్నది. అమ్మాయిగా నేను వెళ్ళిపోతున్నా గాని నా జాడల్ల నా కొడుకు వస్తాడు, నా తల్లి లేడ దాశరమని అడుగుతాడు. ఏదన్నా మాయ మాటలు చెప్పి నా కొడుకుని ఎంకకు మలపియవమ్మా గంగమ్మ. నా రాముడు వచ్చానంటే నిన్ను నమ్ముతాడమ్మా దేవి గంగదేవి. నీకు నా దగ్గర జాగా లేకపోయినా జాగాలుండే వాడలు చూపించినా నువ్వు వెళ్ళిపోతున్నావు బిడ్డ. నాకేదైనా దీవనార్తి పెట్టవా? అమ్మా గంగా భవాని ఆదివారం నాడు తలసట్క మహిళలు, సోమవారం నాడు గంగస్థానం, పట్టు మంగళవారం నాడు నాది పుట్టుకోగు లక్కమమ్మా. సోమవారం నాడు ఏగరడ బేలి ఏ గంగా మోగరడ బేలి మోంగ శివసత్తుల సింధులతోటి పోతు రాజుల ఆటలతోటి వీర వీర గండకాయలేసుకుంట ఆటలాడుకుంట పాటలు పాడుకుంట గుమ్మడికాయ గుద్దుకుంట కొబ్బరికాయ ఒట్టుకుంట నిమ్మకాయ కోసుకుంట జొన్నలు రత్తి చల్లుకుంట ఉన్న దేవస్థానాలకు శాంతి పెట్టుకుంటా. నీ గంగలాది ఒడ్డుకు ఏరవచ్చి అరచేయంత భూమి సదనం బట్టి అడ్డం పొడుగు 2 బండారి గీతలు గీసి గంగ పడవల నిన్ను కూర్చుండబెట్టి పడముల కూర్చుండబెట్టి గంగ కళ్యాణం వేసి అక్షంతలేసి ఉడకంగా ఉడవాల బియ్యం పోసి ఆరతిచ్చి గుమ్మడికాయ కొట్టి 7 అంతరాల బోరం నైవేద్యం పెట్టి 7 కొమ్ముల పోతులు కోసి గంగ కాడ బలిదల్దురమ్మ. గట్టంత గడ్డపు తెచ్చి సాగ వెళుతురమ్మా. మరి ముందుగల్ల నీ పూజ చేసుకొని ఎంకసీరింగ్ అటువంటి పెయ్యల్ల బండారు రుద్దుకొని నేను పెళ్లి కూతురున ఈ లగ్గమన్న అడుగుతున్నా.